জনাব ট্রাম্প, ট্রাম্প, তিনার কথা হাদিসে এসেছে। বিশ্বনবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বলেছেন, তিনি আমেরিকা শাসন করবেন। তারাম, এটা আরবিতে হলো তারাম। السلام عليكم ورحمة الله وبركاته. কে এটা, কে? হ্যাঁ? খাবার না খেয়ে চলে আসলাম, তার জন্য তাড়াতাড়ি করছি। তইলে আঁরার সোনার বাংলা ফরি, কেবে আঁর দেশত্তু হদুক্কা। বাংলাদেশ ইয়ান আঁর জন্মস্থান, ইয়ানল্লা তো মহব্বত থাকবো। তা আঁরার গান এন্দিয়া হইলে কি অইয়ে? কিন্তু আঁরার গান হাছা হাছা সোনার বাংলা। মাশাআল্লাহ। আঁরার গান হাছা হাছা সোনার বাংলা, অয় না ন? সোনার বাংলা ন অইলে এই কর্ণফুলীর ফারে ফারে সইর বিচি উগ্গা লুই দিয়ে দে আঁর ভাই অলে বাদামাসি, ইয়া গাছ সাইজ আর ঠিক নে বেঠিক? এত অতর ফাঁসাজ্জে জরুর বাঁড়ি বাঁড়ি, একবার একবার সই তুয়াই তুয়াই লইয়ুম দে আঁরা, ঠিক নে বেঠিক? সৌদি আরবত উগ্গা সইর বিচি লুই দিলে 14,000 রিয়াল খরচ গইল্লে এক্কান সই ধরাইলে ফারো। এডে সোনা বেগগিন ভিতরে বুদ্ধি নাই, আঁরার বেগগিন খোদাই বুদ্ধি দি ফেলাইয়ে। উগ্গা কেলা গাছ দিলে 50 বছর তাল বন্ধ করে খালি ঠেমা ফুটি ফুটি উঠে, ঠেমা ফুটি। ইয়ান সোনার বাংলা ন, হন কির বাংলা? তাহলে আঁর দেশর, আঁরার সোনার বাংলা হইয়ুম। হনে ফাইত্যে নাই, লেখন নিয়ে যাই হইব, হতান তো দেশর লয়, প্রেমর লয় মিল আছে, ঠিক না বেঠিক? আর ইমানর লাই, আখেরাতর লাই, জন্নত ফাইবার লাই, রসুলে পাকর তারিফ গরন ফরিবো। এতল্লাই সরকার আলা হযরতর আগদি আঁরার জামে হামদিয়া সুন্নিয়া সরকার আলা হযরতরে ইবে ফরি মুনাজাত গরি ফেলে। আল্লাহ সোনার বাংলা ফরে। এই আলা হযরত যদি ন অইতো, আঁরা দুনিয়ার মধ্যে সুন্নিয়ত কারে হয় ন বুঝতাম। আলা হযরত ইংরেজ অলর লয় যুদ্ধ গরিবো, ব্রিটিশর লয় যুদ্ধ গরিবো। এই সময় ব্রিটিশর দালালি গইজ্জে দে মৌলভী সৈয়দ আহমদ বেরলভী, ইসমাইল দেহলভী। আলা হযরতে ব্রিটিশর লয় যুদ্ধ গরি, ইংরেজর লয় যুদ্ধ গরি, ওয়াহাবি মওদুদির লয় যুদ্ধ গরি, এন সুন্দর আহলে সুন্নতর ব্যবস্থা আঁরারে গরি দিয়ে দে, কিয়ামত পর্যন্ত যদি আলা হযরতর বুকুত লই থাকো, তাহলে কোনোদিন বিপদগ্রস্ত অইতে না। শুধু হনো লেহন আছিল দে ন, বড় আবেগ আছিল। আঁর হুজুর আল্লামা রেজভী সাব কেবলা হদুক্কুন দোয়া জানতো, প্রতি কদমে কদমে হদুন দোয়া হইতো। আল্লাহু আকবর, আশ্চর্য। আলা হযরতে আজান দিল। নামাজ ছাড়ো, নামাজ ছাড়ো। ওবা, বাজান, নামাজ আজিয়া জামাতে ন ফইজ্জুম না, হরতালে। ইনো সারা চাইলে তো গুনাহ মাফ অই যাইবো। ওমা, উডি গে যাও। আসর মাগরিব ফইজ্জে, আসর মাগরিব। হরতালে, ইনো চেহারা দিলে তো গুনাহ মাফ অই যায়। উডো দেখি দে। না, না। এই লরি যাই কিন্তু। বাজান, আল্লাহ চাইলে চলা রাঙ্গুনিয়া যাইগি, আঁই রাঙ্গুনিয়া যাইগি। চল ফার অইয়ে রে। গাড়ি লামবো না, গাড়ি লামবো না। চল, চল রাঙ্গুনিয়া যাইগি। সালাতুন ইয়া। আইয়ো না, কি বুঝাইতাম চাইলাম? তইলে যেতিক্কিন সরকারি মাদ্রাসা বা যেতিক্কিন সুন্নি মাদ্রাসা আছে, বেসরকারি অইলেও, বেগ্গুলো সবচে আলা ফরে না ন ফরে? কিন্তু ওয়াবি মাদ্রাসাত চাই এক্কানা, খোদার কসম গরি হইদ্দি, এক্কান ওয়াবি মাদ্রাসাত যাই চঅ চাই, আলা হজরতর লেইক্কে দে ইবা ফরে না, ইবা सबसे आला वाला हमारा नबी, सबसे बाला वाला हमारा। ওয়াবি ওয়ালা ফরে না? নঈমী সাব হুজুর, হ্যাঁ, উস্তাদুল উলামা মুফতি জামান হুজুর ফটিকছড়ি হডে বুখারী শরীফর দাওয়াতত গেইয়ে দে, বড় বড়। তই 10টার দিকে আইয়্যে, গাড়িত হুজুর একা, তোলফা হনো সময় থাইকতো, হনো সময় ন থাইকতো। তা আটাজারি মাদ্রাসার ইতাইশ্যা সোনার বাংলা ফরদ্দে তারা, হদ্দে গাড়ি থিয়া গরো। এ গরে কি? সাদি তারা সোনার বাংলা ওয়াবি অল বেক্কুনে ফইজ্জে। তই নঈমী সাব হুজুরে হদ্দে, দেইক্কো নি ওডা। আঁর ঠেং এরি দি থিয়াইয়েরে সোনার বাংলা ফরদ্দে বেদাত ন অয়? থিয়াইয়েরে নুরুন্নবীরে সালাম দিলে বেদাত অয় দে না? আর দেইক্কো নি তারা কেনা सबसे आला वाला हमारा नबी অথবা ইয়া নবী সালাম আলাইকা কিচ্ছু ফইজ্জে না, হদ্দে না। সোনার বাংলা ফইজ্জে না, ওরা হদ্দে ফইজ্জে। কিয়া? হদ্দে টিয়া ন অর্ডার দিয়ে দে, খারেজি হঅ, মওদুদি হঅ, ওয়াবি হঅ, কওমি হঅ, সোনার বাংলা ন ফইল্লে, এনে কুত্তা উদ্দে গরি টিয়া বেড়া বেড়া মাইজ্জুম। তাহলে টিয়া ন অর্ডার দিয়ে দে, ফরদ্দে সোনার বাংলা। মাইরর ডরে ওয়াবি অলে ফরদ্দে আটাজারি। রাস্তা দিকে ওয়াবি মাদ্রাসা বেক্কিনি মাঝে সিম্বিলি গরে দে, সোনার বাংলা আমি তোমায় ভালোবাসি। ইনে বলে হত্তর কমবখত, যেগুনে মাইরর ডরে সোনার বাংলা ফরে, আর আঁর নুরুন্নবীর মহব্বতত, হাশরে নাশরে কবরে যে নবীরে লাগিবো ইবার মহব্বতত, सबसे आला वाला हमारा नबी ন ফরে। ইন আঁই দেহাই দি দে, আঁই গাইল দি, আঁই গাইল দি, আঁই গাইল দি। ইতারা ফত্তিদিন, আঁই হইদে গাইল দি অন্দর হারর। তোরারে গাইল দিতারে দে এডিল্লা মুলুই উগ্গা এদ্দুর মাইনষে তোয়াদ্দে। এডিল্লা উগ্গা মুলুই তোয়াদ্দে, তোরারে গাইল দিতারে দি। তোরা গাইল উনিবার লাই আইস্যোস এডে। গাইল দিতারে সান গরি তো ন আইস্যোস। অথবা হইস দে মাজিলে উজুয়তি নিতো। আল্লাহর পেয়ারা রসুলর দরুদ শরীফ কত সুন্দর, বেক্কুনে ফরর। তইলে অনরা হঅ, এই যে আল্লাহর পেয়ারা রসুল সাল্লাল্লাহু আলাইহি সাল্লামর দরুদ শরীফ, ইবার কত ফজিলত। তে আল্লাহ হঅর যে বন্ধু, অনে তো এতিম আছিলান, অনর মাত্তে এডে পেস্তানর দুধ ন আছিল, তো অনরে দুধ হাবাইয়ে হনে? হালিমা সাদিয়া বলে আতিক্কা হোল লইয়েরে উঁডর ফিডির উঅর বইস্যর, উঁট ইবে বলে এত দ্রুত চলদ্দে, এত তেজ রফতার অই গিয়ে দে, গুরগুরে যারগই, সকাল অইতে দুধুমা অল বেক্কুনে গেইয়ে গই দে, এগুনরে ফিছ ফেলাই যারগই, বড় গরি হঅ সুবহানাল্লাহ। অদা হালিমা, অনে ওবা মেরাইয়া উঁট দে, হোত্তই সাম গেইয়ে গই দে, আঁডি ন ফারদ্দে, অনে বেশি দেরি আইস্যোন না, না হদো। তে আঁরা বেয়ানরে ফিছ ফেলাই যার গই দে, অনর উঁট ইবে এডিল্লা তেজ রফতার অই গিয়ে, এডিল্লা চালাক অই গিয়ে। হদে ইয়ান তাই হই ন ফাইজ্জুম, যেবারে তোঁয়ারা হিংসা গরি হোলত ন ল, দুধ হাবাইলে ফইসা ফাইতা ন দে, ইবে হোলত লনর ফরত্তুন আঁর মেরাইয়া উঁট ইবে সবল অই গিয়ে গই, বড় গরি হঅ। উইক্কা উইক্কা গরি মারি দিয়ে। যেবে হোলত লইলে ফইসা ফাইতা ন দে, হোলত ন ল দে, ইবার হারনে এনা উঁডর এই অবস্থা। তে সরকার আলা হযরতে হদ্দে, ہر جس نے مردہ دلوں کو دی عمر ابدی ہے وہ جان مسیحا ہمارا نبی سب سے۔ سب سے بالا۔ আগর সরকার আলা হযরতর কথা কই। ইবা ন অইলে এ মজাইন ফাইতাম না? ওয়াবির ওয়াজে এ মজাইন আছে না? ইমাম শেরে বাংলা হুজুর। চট্টলার জমিনত মসলকে আলা হযরত বুঝিবাল্লাই মৌলভী তোয়াইয়ে দে ন ফা। ফাইয়ে দে মাত্র দুই চাইরজন। এর ভিতর উগ্গা নায়েবে আলা হযরত হুজুর আল্লামা মুফতি জামান ইদ্রিস রেজভী সাহেব কেবলারে ফাইয়ে দে। গাজী দ্বীন মৌলানা শেরে বাংলা সাহেব, মৌলভী তোয়াইয়ে দে ন ফায় সরকার আলা হযরতর মসলা বুঝিবাল্লাই। বেয়াগ্গুন আছিল কি সদর বদর। সৈয়দ আহমদ বেরলে 20 মাইল দূরে বিশারি। বেয়াগ্গুন। তরিকত বেয়াগ্গুন আছিল সদর বদর ইক্কা হুজুর। ইউনে উগ্গা শেরে বাংলার কারণে চট্টলার উত্তর মিক্কাত্তুন দাইয়েরে দইন মিক্কা গিয়ে গই। ইউনে ধইজ্জিল দে ধরা ন। তাড়াতাড়ি গরি খলিফা অল বেয়াগ্গুন লই বইয়েরে হদে কেন গইজ্জুম? হদে কেন? হদে তো শেরে বাংলা সাহেব ধরি ফেলাইয়ে। আঁরার তরিকার সাজারার ভিতর তো ইসমাইল দেহলভী এদ্দে সৈয়দ আহমদ বেরলভী দুনো ওয়াবি আছে। চাইয়ো। আচ্ছা, এক্কান লোয়ার সিউল, ইয়ত্তুন যদি লাম্বুরহাট ফইয্যন্ত যায়, এডেদি কারেন্ট লাগাই দিলে ওডেদি যাইবো না ন যাইবো? আচ্ছা, মাঝেদি দুয়া প্লাস্টিকর কড়া গলাই দিলে কারেন্ট ফাস অইবো না? ইয়া সিলসিলা মানি, তোঁয়ার ফির হন এবার, ফির হন এবার, ফির হন রসুল ফইয্যন্ত বেয়াগ্গুন পাক্কা সুন্নি অন ফরিবো। মাঝেদি দুয়া ওয়াবি গলাইলে, নিচর মিক্কা নবীর জেনারেটরত্তুন নুরানি কারেন্ট আর আইস্তো ন। ইতারা তরিকতর খলিফা বেয়াগ্গুন লই, এদিন ওর নাম বাদ দিয়েরে সাজারা সাজাইয়ে। ইন ভালা অলে জানে না, ইন মুলুই জানে দে। মুলুই হুন্নুন যিন জামিয়াত্তুন বাইর অইয়ুন। তই এই চুরাই ধরি দিয়ে, হনে? সিদ্দিক আজাদে। ইতেও চোর। ইতে এনে কেনে বেসাখতা হবিলে দিলে, জেলত আছিল, এডে আসোকা ধরিয়ে গুলি কি। তে ইবে ভিতর হদ্দে, মাওলানা ইসমাইল দেহলভী মুহাদ্দিস, সৈয়দ আহমদ বেরলভী, بے شک ان دونوں کے لاڈلے حضرت گارنگی۔ সিদ্দিক আজাদে ধরি দিয়ে দে। হেডে তুই আঁরে ওয়াবি ঢোল খালার বিড়ি ন ফারাবি, হেডে তুই আঁরে তুই। সিলসিলা বেয়াগ্গুন সৈয়দ আহমদ বেরলভী সিলসিলা। বুঝছন? এডে কাদেরিয়া সিলসিলা, মুজাদ্দিদিয়া সিলসিলা, মুজাদ্দিদিয়া সিলসিলা বেন বাইন্দে, উঅর মিক্কা শুদ্ধ। যেহেতু এই শুদ্ধ নুয়া গেল, ইয়ে সৈয়দ আহমদ বেরলভী, ইসমাইল দেহলভী, এত্তুন নিচর মিক্কাও শুদ্ধ। এডে বাইদ ন অইবে। এতাল্লাই কাদেরিয়া তরিকা তোয়াই, কাদেরিয়া তরিকার মশায়েখ অলর আতত যাই বায়াত অইবে। আঁর হুজুর আল্লামা ফাজল বেরলভী রাদিয়াল্লাহু তাআলা আনহু কাদেরিয়া তরিকার সিলসিলার হুজুর, সিলসিলা কাদেরিয়া তরিকা। আলা হযরতর সিলসিলা কাদেরিয়া। হুজুরর সিলসিলা কাদেরিয়া। হুজুরর মজহাব হানাফি। হুজুরর মজহাব কি? হানাফি। হানাফি। সিলসিলা কাদেরিয়া। হ্যাঁ। তাইলে আঁর হুজুর আল্লামা নায়েবে সদর, নায়েবে আলা হযরত আল্লামা ইদ্রিস রেজভী সাহেব সিলসিলা কাদেরিয়া তরিকা, বড় গরি হঅ। ভন্ড ফির, দুয়োগ্গো বাইরে দিন, ইন হইতো না তো। আল্লামা ইদ্রিস রেজভী সাহেব হুজুর তারা যদি ফিরগিরিরে প্রাধান্যতা দিতো, বোয়ালখালী তথা চট্টলার জমিনত উগ্গো মশহুর জামা ফির অইতো, ঠিক না বেঠিক? ইনরে শেরে বাংলা হুজুরে, আল্লামা ইদ্রিস রেজভী সাহেব হুজুরে, ইতারা ফিরগিরিরে এত পাত্তা ন দে। ইতারা মুজাহিদে মিল্লত, ইতারা মাদ্রাসাত ফোয়া ফরাইয়ে, আলেম তুইল্লি, সুন্নিয়তর তরক্কি গরিবাল্লাই মাঠে ময়দানে কষ্ট গইজ্জে দে। মুরিদ ন তোয়ায় বাড়ি বাড়ি যাইয়েরে। আর নইলে হুজুরত্তু কির অভাব আছে? কি সৌন্দর্যর অভাব আছে? না এলমর অভাব আছে? কির অভাব আছে? আজকাল যিনে ফিরগিরি গরের, ইনে তোর অজো চাইলে বুনি। সালাতু ইয়া তাইলে আর হতা ইন ন, না খারাপ লাগবে। নিজর দেশর ইবারে বেশি ইজ্জত গরিবে, বেশি ইজ্জত গরিবে, যাই জিয়ারত গরিবে, এই যাই বেগ্গুনে বাৎসরিক উরুস শরীফ গরিবে, নইলে মাদ্রাসাত গরিলেও, ইয়ান দি গরিলেও, আপত্তি নাই, গরিবে, ফায়দা পাইবে। ইন জমানার বড় আলা তবকার ওলি, ইন বড় আলা তবকার ওলি আছিল। যিনর তাহাজ্জুদ গুজার। আঁই এডে ফইরেঘাটত ওয়াজ গইত্তাম আইস্যিলাম। আজিয়াত্তুন 20 বছর আগে। ফইরেঘাট সম্মেলন অইতো দে কাউন্সিলর মাঠত। তো হুজুরে হদ্দে বারাইতো গিয়ে গই, চলো আঁরার ঘরত যাই গই, তাঁত্তে গাড়ি টাড়ি নাই। তো হুজুরর ঘরত আইফেলে আতিনত এক্কান চই আছে, ইয়ান দি বিছান গরি দি আইস্যি। এই আধা ঘন্টা অইবো। চাইদি হুজুর লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ জিকির গরি গরি মসজিদত যার। আঁরে ন ডাকের। আঁই মনে মনে হইদ্দে আশ্চর্য হতা। এই বুড়া মানুষ এশার অক্তত্তুন অইতে রাইতর 3টা ফইয্যন্ত মাহফিলত সভাপতির আসন গরি। আবার ঘরত আইয়েরে উজু বানাইয়েরে নামাজ কালাম তাহাজ্জুদ ফরি, হুজুর ফজর নামাজ ফরিলে মসজিদত যার দি, আঁই উগ্গা জোয়ান মানুষ, অবো গায়ে লুড়িয়েরে ঘুম যাইদ্দে না। আঁই তাড়াতাড়ি উডি, তার মাথা ঘুরো, মাথা ঘুরো, আঁই ফরি যাইগি। আর হুজুর তে বুড়ো কালে, হুজুর মসজিদত যার। আঁই তাড়াতাড়ি উজু কালাম বানাই যাইয়েরে, ফরজ ফইল্লা রাকাত ফাই, সুন্নত ফরি ন ফারি, টাইম দের গরি। চিন্তা গরো, কঠিন এবাদত গইজ্জে। হতখান এবাদতর মালিক আছিল। কিন্তু দেশত ফারাইলে হইতো কেলে হইতো না। ফিরছি না না গাঁয়, ফিরছি না না মায়, ফিরছি না না ঘরের জনানায়। হনো উগ্গা মহাকবি হদ্দে, গাঁও গ্রাইম্যা মাইনষে ফির মসজিদে কিল্লাই? হদ্দে, ইবা আঁরার লয় ডঁর অইয়্যে, আঁরার লয় মেসানত গেইয়্যে, আঁরার লয় নমাজ ফইজ্জে, আঁরার লয় চলাফেরা গইজ্জে। ইবা আঁরার চোগে আগাগোড়া দেইক্যে, ইবা তোর ফির হত অইলি, এন হইয়েরে, ফারাইল্যা অলে ফিরিরে মর্যাদা ন দে। ইয়ান হদ্দে ফিরছি না না গাঁয়, গাঁয় মানে গ্রাম। ফিরছি না না মায়। আচ্ছা, যেত্তর ফির অইবো, মারে কদম বুসি ন গরি ফারিবো না? না। তো মার হাছে ইয়া ফিরির হনো মর্যাদা আছে না? ফিরছি না না ঘরের জনানা। বউর হাছেও ফিরির মর্যাদা নাই, যেত্তর হুজুর অইবো, যেত্তর ফির অইবো, বউ সম্মান ন গরে। কিয়া? ইবা আঁর জামাই, ইবা বিয়াগ্গিন উড়ো নিচে আঁই দেইক্যি। এ হতা। তাইলে ফিরছি না না ঘরের জনানা। বউর হাছেও ফিরির মূল্য নাই, গাঁও গ্রামর হাছেও ফিরির মূল্য নাই, মার হাছেও ফিরির মূল্য নাই। কিন্তু ঘরর গছিনি ফেলি থাইলে কিয়ামতর মাঠত এত বেশি ফায়দা অইবো দে, হযরত সাইয়েদনা ওসমান গনি, ওসমান জিন্নুরাইন রাদিয়াল্লাহু তাআলা আনহু হাদিস রেওয়ায়াত গরের। হদ্দে লা ইয়াশফাউ ইয়াউমাল কিয়ামাতি সালাসাতু। তিন্ন জাতে কিয়ামতর মাঠত সুপারিশ গরিবো, সুপারিশ তিন্ন জাত। ফইল্লা নম্বর অইলদে নবী অল, দ্বিতীয় নম্বর অইলদে শহীদ অল, শোহাদা অল, তৃতীয় নম্বর অইলদে উলামায়ে হক্কানি রব্বানি অল, পীরে মুর্শিদ অল, উলামায়ে হক্কানি রব্বানি পীরে মুর্শিদ অলে, আরাইল্যা ফারাইল্যা বিয়াগ্গুনরে হইবো দে, অ ভাইফুত, ডাইক্কিল দে, অ ভাইফুত, অ ভাইফুত, অ সঅত ভাই, মঅত ভাই, অবো তুই আঁর ফারাইল্যা না, আয়, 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 আঁর লয় চল। এন হইয়েরে কিয়ামতর মাঠত সুপারিশ গরি গরি জন্নতত ফার গরাইবো দে, বড় গরি হঅ সুবহানাল্লাহ। এতল্লাই এডিল্যা হক্কানি রব্বানি আলেম অল, বুজুর্গ অল, ইনরে বেশি ইজ্জত গরিবে, ইনরে বেশি সম্মান গরিবে, বেশি দরকার। কিন্তু এই জাগাত অনরা ইয়ার উল্টো গরো, ইন কিন্তু একদিন একদিন বরবাদ অই যাইবো চিন্নু। যে এলাকাত, যে ফরিবারত উগ্গা আলেম উইট্যে, ইবারে যদি সুন্দরভাবে সম্মান গরিত ফারে, গুষ্টি ইবার উন্নতি অইবো, ফারাইল্যা ইবার উন্নতি অইবো, ইউনিয়নর উন্নতি অইবো। আর গুষ্টিত উগ্গা আলেম উইট্যে দে, ইবারে যদি আরাইল্যা ফারাইল্যা সম্মান ন গরে, ওই গুষ্টিত কেউ সম্মান ন গরে, গুষ্টি ইবার বলে অবনতি অইবো। ভাতে হঅর কুলো হাইতে ন, মরিবার সমত বেঈমান অইবো। এতল্লাই ইনরে মহব্বত রাখিবে অন্তর। আজি ইবা সারা জিন্দেগি জাগা ন জোড়ায়, জমিন ন জোড়ায়। আঁরারে এক্কান ফাজেল মাদ্রাসা জোড়াই দি গেইয়ে দে। আজি একের পর এক আইয়ের 30 জন মানুষ অইতে 32 জন মানুষর রিজিকর ব্যবস্থা অইয়ে, প্রিন্সিপাল সাব অইতে লইয়েরে দফতরি পর্যন্ত 30-35 জন স্টাফর রিজিকর ব্যবস্থা অইয়ে, ঠিক না? ঠিক। আর হুজুর তার এত ফন্ন গরে, এত টিয়া ফাইয়্যে না রে বাজান। এত টিয়া আছিল না? আজকাল হুজুর অলর টিয়া ব্যাংকত্তুন লইলে বউত জনে মুখ গরে। এতর বোনা না, মাওলানা রেজভী সাব তার এতর বোনা লইয়া ফেলে দে। এ টিয়া আর হুজুর অলে দেইক্যে? দেখিলে এত্তে আর রুজুল জবিন কিনি ন ফাইত্তো। আঁরা কিনিয়েরে ঠেলাই ফেলাই দিলে এত্তে আর কুনু কিনি ন ফাইত্তো না। ন ফারে কা, টিঁয়া ন আছিল দে। টিঁয়া ন দেখে শুধু, দিন ধর্মরে বুকুত লইয়েরে খেদমত গইজ্জে দে সারা জিন্দেগি ভর। এতাল্লাই ইন অলি অই গেইয়ে। আঁরা চেষ্টা গইল্লে অলি অইতাম ন কিয়া? আঁরা যেন টিঁয়া বেশি কামাই, আঁরাত্তু দুনিয়ার লোভ বেশি। ইয়ান কিনি ফেলিম, ইয়ান কিনি ফেলিম, ইয়ান কিনি ফেলিম, আঁরাত্তু লোভ বেশি। আঁরা অলি অইতাম ন, না, হতা জার গই, অলি অইতাম ন। ইন অলি অই গেইয়ে। সালাতুন ইয়া। আবার জানি, ইন হনে কষ্ট বল। ইনশাআল্লাহ। আঁই আরগান হইদ্দুর। আঁরা বদ্দুর গরি ফন্না ফরছি। জামিয়াত ফরিবার সমত, তখন তো জামিয়ার মাঝে এদুগুন মুরিদ ন আছিল, এদুগুন টিঁয়া ন আছিল। তারারে ইজানা ছইলর ভাত দিতো দে, আঁরা তো গ্রাম্য ফোয়া, ইজানা ছইল ইনর বাস নাকর গোড়াত আইস্তো। ফাইন্না ডাইল দিতো দে, ইন অবাজি আর দানা মানা নাই। ফাইন্না ডাইল দিতো, এতিন আলুর ভুতর এক্কান গোস্ত দিতো। এক সপ্তাহে একবার। তো গোস্ত ইয়ান দেখিয়ে রুহ ফরত অই। এহন ইয়ান ভাতর ভুতর গলাই দিই। ফিছেদি যার উগ্গুয়া আইয়েরে গোস্ত আর লই গেলি গই, আঁই এক সপ্তাহ লাই বরবার। বড় অইলে দেখি দে এডিল্লা যার উগ্গুয়া আছিল তো। এহন, এইল্লা দুখ গরি আঁরা ফন্না ফরছি জামিয়ার মধ্যে। আজি আল্লাহ দিলে জামিয়ার ফোয়ালরে বুনো খাবার দে, বুনো। আঁর ফোয়া হয় দে আব্বা, আগে তো বাসা হাছে এডা খালি কিয়? হয় দে আব্বা, জামিয়ার খানা যে মজা, আঁরার ঘরত এডিল্লা মজা নাই। আঁরারে গোস্ত বুনিয়েরে তই তেলত দে, দেখো দি, এতক্কান সুন্দর গরি খানা খাবার দে জামিয়া। টিঁয়া ন আছিল দে, এক্কানা বিরাট যাই রুটি খাইতাম। টিঁয়া ন আছিল। মা মরি গিয়ে, বাপ মরি গিয়ে, টিঁয়া হনে দিবো? ভাই অলে কি একজনর ধারে একজনর ধারে না। আর আল্লাহর তিয়া দয়া লাইগ্যে দে, আল্লাহর তিয়া দয়া লাইগ্যে দে, গদ্দুয়া দিলে টিক্কা ফরি যাইবো। গাড়িও চালাই, ভাত দুয়া খাই। জাগাও কিনা, এডে এলাকার শেষে ইয়ার জাগা নাই, 250 খানি পার গরাই দি। আল্লাহর তো দয়া লাইগ্যে দে। সালাতুন ইয়া। তাআলা ইন্না মাআল উসরি ইউসরা। যারা জীবনর শুরুদি হষ্ট গরিবো, আল্লাহ তাআলা জীবনর শেষদি বেশি টান দিয়ে রাখে। এ কোরআন শরীফর আয়াত, ইন্না মাআল উসরি ইউসরা। হষ্ট গরিবেন, ফরিশ্রম গরিবেন, ঘর দুয়ারে বই ন থাইবেন। বোয়ালখালীর জবিন, ফট্টিয়ার জবিন বেগ্গিন কিন। আর ফোয়া বিদেশত টিঁয়া কামার, ব্যাংকত টিঁয়া কামার, হনে গরিবো চাষ, গুনো গরি হয় বেড়ি মারে। তো হতদিন বাদে ধরা বেড়াম ধরি, ইন্দি আত ধরি, ইন্দি ঠেং ধরে, সাম্মান ভাই, মানে নাই করে। কি অইয়ে ভাই, কই, হয় ধরে, বড়িয়া কথা কথা ধরি গিয়ে। যদি খানি দুখানি চাষ গইত্তে, বিলিয়ে খালে এক্কানা যাইতে, উগ্গুয়া গাই গরু ধরি রাস্তার ঢাকে ঢাকে চরাইতে, বিয়ালে এতাইন খাঁটি গরুর দুধ খাইতে, শরীর তাজা থাইকতো। ও বেড়ি মাইজ্জে দে, হনে গরিবো গুনো গরি, আর টিঁয়া ফাটা, রাতালে ধরি যাবে না। এ মেহনতর শরীর। মিলিটারি অল সব ইতারার শরীর মজবুত। হামিশা মেহনত গরে। আঁরা এই মেহনতরে কিল্লা ডর? মেহনত গরিলে পয়সা গরি নমাজ ফরিত ফারিবো। পয়সা গরি উঠক বৈঠক গরিত ফারিবো। দুয়া ভাত খাইবো, হজম অইবো। আর এক আছে বই থাইলে তো ভাত তো হজম অইতো না। একটা গ্যাস্ট্রিকর ট্যাবলেট গলাই দিয়ে হজম গরিলে কাম অইবো না। আর কদিন বাদে কিডনি যাইবো গই, এদুন ট্যাবলেট। এই অনরা মনে রাখবেন, ফরিশ্রম গরিবেন। আঁর হুজুর হত ফরিশ্রম আছিল। আর সারা রাইত তাহাজ্জুদ ফইত্তো, মাদ্রাসাত আই ফোয়া ফরাইতো, মাইনষে দাওয়াত দিলে এডে যাইতো, হডে রেস্ট, হডে ঘুম। সারা দিন ফরিশ্রম গইত্তো আঁর হুজুর। ইন শিখি লও অনরা। সালাতুন ইয়া। হালিমা সাদিয়া বলে, যেত্তে বুকুত লই দুধ খাবাইয়ে, এমন ভাবে দুধর নাহার জারি অই গেইয়ে দে, উগ্গুয়া ফোয়ারে খাবাইয়ে দে, আগে উগ্গুয়া ফোয়ারে খাবাইয়ে দে, ফারাইল্যা লাডি ছুড়া লই আইস্যে দে হালিমা, তুঁই এডিল্যা কা, তোঁয়াত্তু উগ্গুয়া ফোয়া আছে দে, ইবা দুধ খাই ন ফারে দে, ওয়া ওয়া কাঁদে রাতিয়া। আবার তুঁই যাইয়েরে মক্কা শরীফত্তুন ফোয়া উগ্গুয়া লই আইস্যো দে, এই দুনুয়া ফোয়া রাতিয়া কাঁদিলে আঁরা ঘুম কেনে যাইয়ুম দে, তুঁই মেরাইয়া মাইয়াফোয়া, তোঁয়াত্তু দুধ নাই। হদে অনরা আঁরে মারন ফইত্তো ন, বাইরে গরি দন ফইত্তো। 3 দিন সময় দঅ, 3 দিনর মইধ্যে আঁর ফোয়া আগুরগো যদি হাঁদে, আঁই যাইয়ুম গই, আর যদি ন হাঁদে, আঁই অনরার ফারাইল্যা আরো দুরগে দিতে বড় গরি হঅ। এন হইতে যদি গেলে, দুদুন্না হাত জারি অইয়্যে দে, এক ডদি, ডান ডদি আঁর রসুল খায়, বাম ডদি আব্দুল্লাহ খায়। হুজুর আলিমের বেটা, হদে দুনুয়া দুধ খানর ফর টেমি টেমি ন খাইলে, ঝরি ঝরি, ঝরি ঝরি ফরি যায়। মা হালিমা হদ্দে, এতক্ষণ দুধর কেনে সুয়ারে আই গেল গই, বড় গরি হঅ, সুবহানাল্লাহ। হবু, আঁর বাড়ার মাঝে যেত্তে দুধর নাহার জারি অই গিয়ে, তইলে আঁর উঁড়ত্তে, ছঅলত্তে, বেড়াত্তে বেগ্গিন দুধ। যাইয়েরে দোয়াই চাই দে মারে বেগ্গিন দুধ। টানিলে ন ফুরয়, টানিলে ন ফুরয়, ঘন্টার ফর ঘন্টা। এই দোয়াইয়েরে বিক্রি গরিবেল্লাই লেবার ফিট গইজ্জে, লেবার পরিচালনা গরিবেল্লাই, কি নাম হয় দে, ফোরম্যান ফিট গইজ্জে, ফোরম্যান পরিচালনা গরিবেল্লাই, কি নাম হয় দে, সুপারভাইজার ফিট গইজ্জে। এই দুধ বিক্রি গইত্তে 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 যেতদিন আঁর নবী বলে মা হালিমার বাড়িত্তুন দুধ খাইয়ে, এতদিনর ভিতর আরবর বিখ্যাত ধনী অই গিয়ে দে, শুধু দুধ বিক্রি গইত্তে গইত্তে। বড় গরি হঅ। আর ছঅল ইন বলে, ছঅল ইন বলে কিনিবেল্লাই মানুষ আইয়ে, বেশ ফইসা দিক্কা, হদে তোঁয়ার ছঅলে বাইচ্চাও বেশি দে, দুধও বেশি দে, তোঁয়ারত্তুন 20 গরন ফরিবো দে। এন হই হই যা ছঅল বেইচ্চে, উট বেইচ্চে, কোটি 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 টিঁয়ার মানুষ অই গিয়ে বলে মা হালিমা সাদিয়া, বড় গরি হঅ সুবহানাল্লাহ। তাইলে আঁর নুরুন নবীর লই বাজিলে দুনিয়া আখেরাতত ধনী অয় দে না ফইর অয় দে? এতাল্লাই ধনী অয় দে। সুন্নি মাদ্রাসার ফোয়া অলে দোয়ানে দোয়ানে আলু মাগিবেল্লাই ন যায়, মুলা মাগিবেল্লাই ন যায়। আর ওয়াবির ফোয়া অল লাম্বুরারে নেলা দিয়ে আলু মাগিয়া, মুলা মাগিয়া, লাই ভরি লই যায়। বস্তির রান্না গরের দে, আঁরা বদমাশি গরি। সুন্নি অল দোয়ানে দোয়ানে মাগে না? ওয়াবি অলরে 4 আনা দিলেও লয়, 1.25 আনা দিলেও লয়, ফর মুড়ি দিলেও যায়, এত আল্লাহ সারা। মাগনি সুন্নি অলত্তে নাই। এতাল্লাই ইজ্জত দান গইজ্জে দে আল্লাহ সুন্নি অলরে, এ হতা কোরআন শরীফত আছে। ওয়ালিল্লাহিল ইজ্জাতু ওয়ালিরাসূলিহি, ইজ্জত আল্লাহর লাই, ইজ্জত রসুলর লাই, ওয়ালিল মুমিনিনা, ইজ্জত মুমিনর লাই, ওয়ালাকিন্নাল মুনাফিকিনা লা ইয়ালামুন, ইজ্জত হার লাই, মুনাফেক অলে ন জানে। ইজ্জত অইয়ে দে আল্লাহর লাই, ইজ্জত অইয়ে দে রসুলর লাই, ইজ্জত অইয়ে দে মুমিনর লাই। বড় গরি হঅ সুবহানাল্লাহ। ওয়া, মেহমান অল আইয়েরে এক্কান নারায়ে তাকবীর দঅ। নারায়ে তাকবীর। আল্লাহ। নারায়ে রিসালাত। নারায়ে গাউসিয়া। গাউসে আলা হযরত হুজুর আল্লামা মুফতি জসিমউদ্দিন আল আজহারি সাহেব। আল্লামা মুফতি জসিমউদ্দিন আল আজহারি সাহেব। আরেক্কান চেয়ার দঅ। আঁই শেষ গরি দিই, হুজুর আগে, আঁই শেষ গরি। হুজুর আগে, আঁই। তাইলে চেয়ার দঅ। না, খাবা, খাওয়া। আঁই ছাড়ি দিম, তা কতক্ষণ বুঝি। হুজুর, তাইলে খানা না খাইলে ভাই। তাইলে আজান। যাই হোক, আঁই ফিনিশিং মানে, ওয়ালাল আখিরাতু খায়র, না, উনন, আলাম ইয়াজিদকা ইয়াতীমান ফাআওয়া, এদ্দুর ফইজ্জন্ত হইলাম, অর্থাৎ বন্ধুরে, মা হালিমার বুকুত দুধর নাহার জারি গরি দিয়েরে, অনরা আঁই লালন ফালন গইজ্জি দি, আলাম ইয়াজিদকা ইয়াতীমান ফাআওয়া, আঁই অনরা লালন ফালন গইজ্জি। ইয়ার ফরদি, ওয়াজাদাকা দাল্লান ফাহাদা, আর পরবর্তী বক্তা অলে ইত্তুন আলা হযরতে যেভাবে তর্জমা গইজ্জে, যেভাবে ইনশাআল্লাহ গরিবো, ইত্তুন আঁই আর শেষ পর্যন্ত যাইলে আর 2 ঘন্টায় পরে আসতাম না। আঁই এদ্দুর পর্যন্ত হইলাম, এলা এশার নামাজর টাইম অই গিয়ে গই, এহন আজান দিবো। এই ইয়ান দি বড় বড় আলেম অল জমাত ফরিবো। আঁরার যারাত্তু উজু আছে, বেক্কুন থিয়াইয়েরে কাতার বন্দি অই সুন্নত ফরা শুরু গরন, হুজুরে ফরজ ফরাইবো। এডে বুজুর্গ উলামায়ে কেরাম অল আছন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। তাহলে রসুলে পাক সাহেবে লাওলাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নূর হিসেবে দুনিয়াতে এসেছে। ইয়াকুত অই গেলে দুরুদ দিবো, আল্লাহর মাহবুব বন্ধুর অই গেলে দুরুদ দিবো। বাইতুল মামুর পতাকা গাড়ি দে, জন্নতর উপরর পতাকা গাড়ি দে, আরশর উপরর পতাকা গাড়ি দে, এর ভিতর বন্ধুর অই গেলে তারা জুলুস বানাইবো, বড় গরি কও, সুবহানাল্লাহ। 12ই রবিউল আউয়াল চট্টগ্রাম জুলুস অইবো না নঅইবো? অইবো। 9 তারিখ ঢাকার মধ্যে জুলুস অইবো না নঅইবো? বিভিন্ন থানার মধ্যে প্রত্যেক রবিউল আউয়াল মাস ভরি গেলে জুলুস অইবো না নঅইবো? 11 তারিখ তো। 12 তারিখ কেন? রজবিয়া মাদ্রাসা 11 তারিখ। আল্লামা মুস্তাফা বিন নিজাম হুজুর 11 তারিখ। তো বড় মুসল্লি তো বা, হুজুর, 12 তারিখ বলেছে। 12 তারিখ রসুল আইবো, আল্লামা তৈয়ব সাহেব হুজুর 11 তারিখ করে। 12 তারিখ, অনেকে জুলুস করতে আওলাদে রসুল এই জুলুস জারি করছে 1976 বা 74 অদ্যাবধি জামিয়া জুলুস 12 তারিখ সকালবেলা। এই বছর যদি মুর্শিদ করিম আইয়ে, 60 লক্ষ ফারি যাইবো, বড় গরি কও। খুচরা বিল বলে, খুচরা বিল। কিছু কিছু খুচরা বিল অইলে, ডিসির কাছে দরখাস্ত করতে, 12 তারিখ আঁরা চট্টগ্রাম জুলুস করি। আঁরার পোশাক ফিঁদি, আঁরার পতাকা দি, সাজা আগা আগা আগা। তোমার কি তারা গাড়ি ন চলে, আঁরার হুজুর গাড়ি ন চলে, তোর নামাজ পড়ে হুজুর। আঁরার এসবিবি যারা মানুষের নামাজ হুজুর, মালুম তাই আমার তুমি। ইন আঁরার মানুষ ন, ইন আঁরার দুঃখ দেখতে। হুজুর কেবলা বলে, ঠিক আছে, সবর করো। इस साल में धोखा देता है, आइंदा साल वो नहीं आएगा, ये आइंदा साल नहीं रहेगा। আইন্দা বছর আগে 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 রোজ সংসারে গিয়ে আল্লাহ রসুল। সরকারে আলা হযরতর মসলকরে পুরা বিশ্বত ছড়াই দিবার লাই জামিয়া আউলিয়া সুন্নিয়ার ভিত্তি দিয়ে দে, সরকারে আলা হযরতর নুরানি নজর আছে দে, জামিয়াত্তুন বাইরে টাইটেল পর্যন্ত বাড়াইতে দে আলেম। এরা আশেপাশে বেশিরভাগ জামিয়ার ছাত্র বুজুর্গ। রজবিয়া মাদ্রাসাত্তুন ফাজিল গরি গরি বাইরে কাম গরি দিলে দেখি সুন্নিয়া মাদ্রাসা। আর বেশিরভাগ ছাত্র জামিয়া। আরে বেশিরভাগ জামিয়া। তারা কেমন চলছে? আরে কি বড় করে বাপ বসতে দেখি না? ঠিক। 30টা কোম্পানি, ও তারা বেশি করে ভাই, 2700 বেশি বিল্ডিং এ দুশোটা জামিয়া দিন না নাকি? এটা সব তে আঁই মনে মনে খিয়াল দে, আঁই মসজিদে গেলে যদি কষ্ট দিয়া আঁই উল্টা। আঁই মনে মনে। তাহলে বাদে ফাঁসশো জোগাড় করছি। উগ্গো জোগাড় করে দে, উগ্গো সাইডে না, তো সমস্যা হবে। ইবা বেগ্গুন তো বড়, আরে। আর তো লাগে উগ্গো 1 লাখ, উগ্গো ধরো, 50 হাজার, 60 হাজার। তো গরু নিয়ে রাখি, সুন্দর যে সাইডে, গরু, তাহলে যাচ্ছে গরু, এখন তো আর না, কতক্ষণ পরে জামিয়া ছাত্র, জামিয়া, শরীয়ত শিখিলে জামিয়াত ন ফরিবো, শরীয়ত শিখিলে, তরিকত শিখিলে জামিয়াত ন ফরিবো। শরীয়ত তরিকত নেই, ভেজাল হইলে কিছু নাই। ভেজাল হইলে কিছু নাই। এই জামিয়াত সুবহানাল্লাহ। এরে বুঝেন নি? এ তাহলে জীবন ভর দেখি দি। আর মুফতি জামান। আর রাস্তা খানা হরসালানি। আরে কিয়া ওয়াজ দগ্গুই ন দগ্গুই ইন লইরে কোনোদিন ওয়াজ ন করি। যিয়ান সামনে ফাই ইয়ান উরুস্তুর গরি হই ফেলাই। মনে হইলে ওয়াজ দগ্গুই নইলে ন দগ্গুই। আঁই দুয়া বাচ্চি তেরিবান ব্যবস্থা আছে মনে ওখানে। আঁই ওয়াজর ময়দানত তাইলে ওয়াজ ন করি। মাদ্রাসাত যাইলে শিক্ষক। আঁই যেতে বিলত যাই এতে একবারে জাত হাম্মো মানুষর ডইল্যা উরুস্তুর গরি গরি ফেলে হাম্মো ইয়া আল্লাহ করে। আঁই লুটো গউন ন। গাজালি মাজালি ডইল্যা আরার বাসা, ফারার বাসা খাইবেল্লা গরি, তাই দিয়ে মন ন হয়। সালাতুন ইয়া। মিন্নত গরো, ফরিশ্রম গরো। এডে হুজুর যেট্টা আছে, আঁর মনে হয় আঁর অইন্য বয়স্ক উগ্গো নাই। অনর তো হদ্দুর বয়স? অনর 3 বছর বড়। আঁর এহন 61-62 চলে। তলে আত দেখেন বেগ্গুনত্তুন আঁই হম ফাল্লা বয়স। চিন্তা গরো। আঁই 77-ত দাখিল দিছিলাম। হ্যাঁ? আঁই 3 বছরর বড় হল দিবে। তইলে বুঝো দে আঁই বেগ্গুনত্তুন বয়স্ক। কিন্তু আলহামদুলিল্লাহ, অনরা দেখতে লাইগ্গন না, আঁই এইল্যা বয়স্ক ন। এত একিল্যা। খাইতাম গেলেও হুতাই ন খাই। বাছি বাছি খাই। এই, হম খাইলে গম থাকে, হঅ না, হম খাইলে গম থাকে। তাইলে বুড়ো বুড়ি অলে তো হইতো দে, অবু, বেশ গরি ন খাইয়ো। উনো ভাতে দুনো বল, ভরা ভাতে রসাতল। হইতো না? ও আচ্ছা, বুড়ো বুড়ি হইতো না? হম খাইলে শক্তি বাড়ে, বেশ খাইলে শীতে লড়ি যাবে, কিন্তু বুতুড়ি থাকতে। তাইলে বউত কে খানা দেইলে, ন ফাদ্দে, এরকম দিন লইয়া আই। হম খাইবেন। আঁই, অদা, ওই কিতাবুল আতএমার উগ্গো হাদিস শরীফ ফাই দি। এই, খাইতাম গেই দিয়ে, এডে তোরা হম খাই। তা হায়াত ফুরাই। আজরাইল আইস্যে। এডে আজরাইলে দেখে দে, হায়াত ফুরাই কিন্তু আঁর রিজিকর বাজেট বের অই। তো হদ্দে হোদা, ইবার হায়াত ফুরাই, কিন্তু ইবা হম খাইয়ে দে তোরা, তোরা রিজিকর ফার উগ্গো রই গিয়ে। হদ্দে এই রিজিকর বাজেট ইবা খাইয়েরে যতদিন লাইবো, এতদিন ইবার হায়াত আবার বাড়াই। মাইয়াফুয়া অলে তোরা তোরা, তোরা তোরা মুড়ি চইল তুলে দে 1 গজি ন অয় নে? এতল্লা খানা খাইতে যাইলে হম খাইবি। খাইয়ো দে, হুতাই খাই ন ফেলিবি। হম হাইলে ভালা। আইয়ুন, 12 রবিউল আউয়াল সুবহে সাদেকের সমত আল্লাহর মাহবুব রসুলে পাক সাহাবে আওলা বলে, আমেনা খাতুনর ডান হন্ড শুনিয়েরে, দুয়া বুতুর দিগিয়েরে একবারে 10 কেজি ওজন অইয়ে দে এদিন্যা রথে বলে ফোয়া, হইলজা ভরি গিয়ে গই, বড় গরি হঅ সুবহানাল্লাহ। ইবা আমেনা খাতুনর হইলজা ভরাই দিলে কি? কিন্তু দুধ হাবাইবাল্লাই স্থান শরীফে দুধ নাই। তই আল্লাহ পাকে দুধ হাবাইবার ব্যবস্থা গরের, বড় গরি হঅ সুবহানাল্লাহ। এই বাচ্চাউয়া হইলজা ভরি গিয়ে, হইলজা ঠান্ডা অইয়ে, আর পেস্তান শরীফত তো দুধ নাই। তই নিয়েরে বলে মক্কা শরীফর উডানে শোয়াই রাইক্যে। এই ফিছদি মাতো দিন হঅ। মক্কা শরীফর উডানে শোয়াই রাইক্যে দে কিল্লাই, তৎকালীন আমলত এক্কান দস্তুর আছিল দে, এই ডঁর মাইনষর মামুয়ালত্তে পেস্তানত দুধ হম অইলে, বড় বড় দুধু মামুয়াল বলে ফোয়া লই যাইতো কিল্লাই, আরবর বউত মাইয়াফোয়া পাঠানর মতো শরীর, এগুন উঠতে নিজর ফোয়ারে উগ্গা দুধ হাবাইলে, আর উগ্গা দুধ বলে ঝরি ঝরি, ঝরি ঝরি ফরি যায়। এতাল্লাই এই সিনাত্তুন দুধ বিক্রি গইত্তো, ডঁর মাইনষর ফোয়ারে দুধ হাবাইয়েরে নিজর জীবিকা নির্বাহ গইত্তো। আঁর নূর নবী দুনিয়াত আইবার আগে এরইল্যা গরিবি হালত আছিল এই এলাকার মানুষ, বড় গরি হঅ সুবহানাল্লাহ। ফোয়া ইবা কার ফোয়া, নাজিরর ফোয়া ইবা কার ফোয়া, চেয়ারম্যানর ফোয়া, মেম্বারর ফোয়া, বেগ্গুন উঠে উঠে লই যার। উট লইয়েরে আইস্যি। আইয়েরে যারও হনো উগ্গা ফোয়া ন দেখের, উগ্গা ফোয়া দেখের, ইবার হাছে গেইয়েরে বনি হঅর হন্নই। আতিক্কা গুজরি হাঁদি উইট্যে, আল্লাহ, ও খুদা, আঁই গরিব মানুষ, আঁর তকদির হত্তে ফরিবর্তন গরিবি দে। আঁই খুদা ইবারে হনকিয়ার হোলত ন দি দে, তোঁয়ার ডইল্যা সাদিয়া গোত্রর মাইয়াফোয়ার হোলত দিয়েরে, তোঁয়ার বাড়ত্তুন দুধ হাবাইবাল্লাই। ইবা আঁই কিয়ার হোলত ন দি দে। তোঁয়ারে নির্বাচন গরি রাইক্যি দে, তোঁয়ার হোলত দিয়েরে তোঁয়ার বাড়ত্তুন দুধ হাবাইবাল্লাই। এতাল্লাই ইবা এতক্ষণ ফইয্যন্ত রই গিয়ে দে, বড় গরি হঅ সুবহানাল্লাহ। কি চাইলা? তাড়াতাড়ি হোলত লইলো না। কি চাইলা? তাড়াতাড়ি বুকুত লই বাজাইলো না। ইবা হত বড় রহমতর ভান্ডার। ইবা হোলত লইলে দে তকদির ফরিবর্তন অয়। লঅনর ফরে বুঝিত ফারিবা দে, বড় গরি হঅ সুবহানাল্লাহ। বড় গরি দুরূদ শরীফ ফরো, সালাতুন ইয়া। লঅ, যাইয়েরে লইয়ে বলে। যাইয়েরে হোলত লইয়েরে যেত্তে সিনাত বাজাইয়ে। মারে মা, গরমর ভিতরে শরীলত বরফ বাজাই দিলে যেডিল্যা মজা লাগে, এডিল্যা মজা লাগে বুলি হঅর। তহন চোগুর ফানি ফুছের, এক্কান এক্কান টারি টারি চার। টারি টারি চার। তে স্বামীয়ে হঅর দে, বিবি, তুঁই এত বেড়া বেড়া হাঁদো। ইয়াদে দি ফোয়া উগ্গা হোলত লইয়েরে গুরা গুরা আঁসো। তোঁয়ার মুখত আঁসি আইস্যে। তুঁই যেন গরি বারবার চঅ, আঁত্তু তো মনে হঅর দে আঁই একবার চাইতাম। তা আঁরে এক্কানা দেহঅ না, বড় গরি হঅ সুবহানাল্লাহ। তে স্বামীরে দেহাইয়ে দে, এনে স্বামীয়ে চঅনর উয়ারে উয়ারে বলে চোগু তার দি ফেলাইয়ে। কি অইয়ে, কি অইয়ে? ও বিবি, আঁর চোগে বরদাস্ত গরি ন ফারি। এই গুরা ফোয়া ইবার হোয়ালত্তুন এন এক্কান নুরানি ঝলক ফইজ্যে দে। ইবার হোয়ালত্তুন এক্কান নুরানি ঝলক ফইজ্যে দে। বিবি রে, ওই ঝলকর ভিতরে ফোয়া ইবার ভবিষ্যৎ বেগ্গিন আঁই দেখি ফেলাই। বড় গরি হঅ, সুবহানাল্লাহ। ইবা এন উগ্গা নূর, ইবা এন উগ্গা ফোয়া, যেবা ও বিবি সব সময় আগদি থাকিবো, ফিছদি থাইকতো ন। তাইলে যাইবার সমত, তুঁই আইবার সমত আঁর ফিছদি আছিলা, আঁই আগদি আছিলাম। যাইবার সমত ফোয়াবা হোলত লই তুঁই আগদি বইবা, ফিছদি বইস্যুম। ও বিবি, সব সময় ইবা আগদি রাখন দে, এডিল্যা উগ্গা ফোয়া, বড় গরি হঅ সুবহানাল্লাহ। হ্যাঁ, সরকারে আলা হযরতে এই সুন্দর পয়েন্টে পয়েন্টে এত সুন্দর তারিফ আঁর নবীর গইজ্যে দে, আর কিয়ামত পর্যন্ত হনো মৌলবীয়ে নতুন গরি তারিফ গরা ফইত্তো ন। আলা হযরতে গইজ্যে দে এইল্যা গইল্যে হইলজা ঠান্ডা অই যাইবো, বড় গরি হঅ সুবহানাল্লাহ। ہر ملک کونین میں انبیاء تاجدار، تاجدار کا آقا، سب হোসেন, ও। সবসে পহলা। আঁই তারারে ঢুলতে কই নে? কিরে ও? আঁই ফইত্তো না কই, ঢুলতে কই নে? এনে এনে ঢুলিলে কা? হদ্দে হুজুর, ঢুলিবেল্লা হন ন করে। বিশাল হাফেজ সাব, যেত্তে বাইজ্জে বাঁশি দোঁরা। তাহলে এর নাম দি দেয় মুলই দোঁরা। মুলই? ফিছেদি ও মুলই দিলে ডাক দিয়ে, ও মুলই দোঁরা তুই ও। না বলে, ভাই, এন কি? না বলে, এনার বয়ানি হই দেরি, তুই বলে মুলই দোঁরা। আর নইলে, সোনার বাংলা, আমি তোমায় ভালোবাসি। ইবা লেইক্কে দে রবীন্দ্রনাথ ঠাকুর। কিন্তু দেশাত্মবোধক গান দে, বাংলাদেশর উদ্দেশ্য গরি হইয়ে দে। আজিয়া সকল স্কুল, কলেজ, মাদ্রাসার মাঠত ফোয়ালে সোনার বাংলা ফরে না ন ফরে? আচ্ছা, সোনার বাংলা ফরিবার আগে আঁরা আবার সরকার আলা হযরতে হই দিয়ে ন ফরিবেল্লা। সবসে আওলা, সবসে বা, আপনে